చెల్లె పైన కొడగా అన్నలు లేని చెల్లెనీసి తమ్ముడు లేని చెల్లెనీసి నీ చేతిలోన పెడతల్లా నా బిడ్డ పైలం అన్నడా లేవయ్య నాద అని ఏనాడు గదువ కింద చేసి నిర్మల దేవి కళ్ళ దూడంగా కళ్ళల్లకెళ్ళి ఏనాడు భర్త ప్రాణమేందో భర్తను కళ్ళ చూసింది ఆ తల్లి నిర్మలాదేవి నాగా తిరునూరు గల్లు కోట శివశంభని గుల్లా కాడ మందలించి మాట చెప్పినవు ఓ నాగా నీవో అమ్మా ఈడుగాని ఈడులోన ఇంత చిన్న వయసులోన ఈడుగోడు వాసి పోతివా ఎక్కడెళ్ళిపోతివయ్యా అని ఏనాడు మాత్రమనగా భర్త ఏనాడు నోట్లకెళ్ళి నుడుచు వద్దా అంటే పరట కొంగు పట్టుకొని తుడుచుకుంటా కళ్ళల్లోకెళ్ళి ఏనాడు అవో పరట కొంగు పట్టుకొని వల్ల ఎడవంగా అవో పాము వరసిన ఏనాడు నుడుచుకు పరట కొంగు కట్టి ఏనాడు కళ్ళ కంటే అమ్మా ఆ కళ్ళకు ఏనాడు మాత్రం ఎప్పుడు పరట కొంగు పట్టుకొని ఏసిందో విషవంత కళ్ళల్లకెళ్ళి ఏనాడు మాత్రం ఒళ్ళంతా విరవాడింది ఆ భర్తకు ఎట్లా అమలు వచ్చినాయో ఈ తల్లికి ఏనాడు మాత్రం అమలు రాంగా కొడుక ధనంజయ నేను బతకలేను అన్నది నా బిడ్డ పైన కొడక అవ్వలేని నా బిడ్డని తీసి అవ్వలేని నా బిడ్డని తీసిన కొడగా నీ చేతిలో ఆయన రేపడగల పర ఇంటి చెల్లని ఒకవేళ మీరు నోట ఒక మాట అంటారా కొడగా మాకవ్వలేదు మాకయ్యలేదు అని అవు రంజి పెట్టుకున్న నా బిడ్డ బాయో సిరవా అని నా బిడ్డ ప్రాణం వెళ్ళిపోతరా కొడక నా కన్న కడుగు కొడక కొడకరారా కొడక కొడకనే కొడక ధనంజయ అని ఇద్దరు ఏనాడు కొడుకుల దగ్గర పిలుచుకున్నదో కన్న బిడ్డను ఇసింది ఇద్దరు ఏనాడు కొడుకులో చేతులు పెట్టింది కోడళ్ళ చేతులు పెట్టిందా అవ బిడ్డ ముఖం చూసింది కోడళ్ళ ముఖం చూసింది కొడుకుల ముఖం చూసి విల ప్రాణం పిలిచింది ఆ తల్లి నిర్మల దేవి అమ్మా ఓ అమ్మా ఎప్పుడు ప్రాణం అయిందా ఉత్తరకుంటా ఉన్న జనం రాజేసి ముంగట ఉన్నారమ్మా ధనంజయ రాజా అనంజయ్య రాజా ఎంతైనా వాళ్ళ కొడుకులు లేరు ఒక ఆడవిల్ల మీరు చెల్లె కొడుకులు కాబట్టి ఆయన మీ పెద్దబాబు కదా అయ్యనారా మీరే తీరుదారి పుల్లవచ్చ అయ్య ధనంజయ రాజు అన్నారు రాజు మన పెద్దలైన పెద్ద మన దానం చేస్తారని జీవితాన్ని పోయేటి అన్నదాను చెల్లె
పొయ్యేటి అన్నారైనా బిడ్డ కూడా అమ్మ దేవా అవయ్య దగ్గర ఉన్న ఏనాడు ఎడసేడు బిడ్డ పోయేటి అన్న ఏనాడు కళ్ళ చూసిందో అవు నాన్న ఏడు పోతున్నాని ధన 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 అన్నకు అడ్డబోలు చేర వచ్చినది అన్నా ఆ వైరాలు చచ్చిపోయి ఏనాడు మాత్రం ఆకిట్లో ఉన్నది అవు నన్ను వదిలిపెట్టి కట్టబట్టుకొని నువ్వు సేనకాడికి పోతున్నావు చిలక కాడికి పోతున్నావా బాయి కాడికి పోతున్నావా అన్నా నీ ప్రయాణం ఎక్కడికి అన్నది కాదెల్లే తెల్లనా నిమ్మవది దేవి నేను కట్టబట్టుకొని ఏ ఊరికో పోతాను ఏ పల్లెకో పోతలేను మీ అమ్మకు మీ అయ్యకు ఇల్లు బాగి లేకపోతే అడవిలో కట్టిన పోతాను అందనాల వారు అడవిలో ఇల్లు కట్టి రానిపోతానా అప్పుడు ఆ బిడ్డ అనుకున్నది అన్నా ఏ ఊరికో పోతలేను సెల్లగా ఏ పల్లె కంట పోతలేను మన అవ్వయ్య రాజులకు అడవిలో నా అందనాల మాలు గట్టెత్తనని నేను పోతానంటే ఒరి అన్నా అనంజయ్య నువ్వు కట్టెబట్టుకొని ఎడు పోతున్నావనుకున్నా గాని మన అవ్వరాలకు ఇల్లు కట్టనా పోతున్నవా అని అన్నా రేపు రేపడకల్లా అవ్వ నా కట్టం చూడలేదు అయ్య నా కట్టం చూడలేదు అన్నా నన్ను కాశమ్మ పోషమ్మ ఒరిసి పెరిగి పెద్దయిన రోజు నా చెల్లుకు పెళ్లి అని మీరు ఇంటికి ఇచ్చిన రోజు అన్నా ఎల్లలోక మీద ఆడపిల్లలంటే భర్తతోని బాధ వచ్చిన రోజు అత్తతోని మాట వచ్చిన రోజు మామతోని పోరొచ్చిన రోజు అన్నా కన్న పిల్లలకు అవ్వగారిల్లు అది కట్టదాట అన్నా గట్ల కట్టం వచ్చిన రోజు ఇయాల అవ్వయ్య రాజులకు అచ్చేపోయే దారిలోన ఇల్లు కడతారాను నాకు గట్టం వచ్చిన రోజు అత్తగారి ఇంటికి వెళ్ళించి బట్టల బుట్టి పట్టుకొని అమ్మగారింటికి వద్దంటారా అన్నా అమ్మయ్య గోరీలు కనబడితే ఆ గోరీల మీద వాడి నా సుదల్ల తీసుకుంటానా పోసుకుంటానా అన్నా నంజయ్య నాలో ఆడవిల్లారు ఉన్నానా అన్నా ప్రేమ తెలియదే నాలో అన్నా అవ్వ ప్రేమ ఏనాడు అయ్య ప్రేమ ఇవాళ అవ్వ ప్రేమకు అయ్య ప్రేమకు నేను నోచుకోపోతినరా అన్నా నేను ఏడెళ్ళ బిడ్డను రాబు నువ్వు ఏడెళ్ళ బిడ్డ ఏడెళ్ళ చెల్లె అడ్డ వచ్చినకు బుద్ధులు చెప్పుతాను పోకురా అన్నో అన్నా నేను కాలంటే కాళ్ళు నేను మొగ్గదానే చేతులున్న కట్టదీసి నా చేతులోని పెడితే అన్నా కన్నందుకు ఏనాడు అవ్వయ్య రాజులకు అగో నేను జీవితారి ఒలికిళ్ళ గడ్డకేసేస్తారా అన్నా ఒక్క మాట అన్నా ఆడవిల్ల అవ్వ కడపల ఉడితే అయ్య కచ్చి వస్తా అవ్వ కచ్చి వస్తా పోగోడైతే కానీ అవ్వ కచ్చి వస్తాను అయ్య కచ్చి వస్తానా అమ్మయ్య రాళ్ళ గడప ఆడదాయి పుట్టుడు నేను పొరపాట అన్నాతనం చెయ్య రాజా నీ చేతిలో ఉన్న జీవితాలు నా చేతికి ఇచ్చేది ఉంటే అన్న 4 రేవులు ఉంచుకొని అచ్చపోయేత ఉంచుకొని నా కిల్ల కట్టుకుంటా అయ్య కిల్ల కట్టుకుంటా అంటివా నా చెల్ల రావే చెల్లె చెల్లని మావతి ఎమ్మని చెల్లేను లేవరెత్తినాడు ఎమ్మని చెల్లు లేవరెత్తిడు ఆమె చేతులు ఉన్న కట్టెలు చెల్లె చేతులు పెట్టి నువ్వు ఆడవిలో పుట్టుడు పడుకుంటుంది వాళ్ళ చెల్లె అమ్మాయి దగ్గర వాళ్ళు
ఒక్క మొగలు అయిపోతే అగ్గి పట్టాలి కానీ ఆడవిలో అయితే అగ్గి పట్టదని ఎవరన్నారు? చెల్లె మీ అవ్వకు నువ్వు అయ్యకు అగ్గి పట్టు, అవ్వబాకి అయ్యబాకి తీర్చుకో, కానీ ఏడేళ్ళ బిడ్డవు చెల్లెను ఒక్క ఎట్లా వద్దు మీతోటి పడగా నేనత్తమ్మ చెల్లె కాట్లాడదాకన్నాడు. చెల్లె తనకి పట్టుకున్నాడమ్మా అన్న చేతుల జీవితాన్ని పునరుద్ధి చెల్లె చేతికి చెల్లె తండ్రికి పట్టుకున్నాడు. మనకిల్లాగ డగైన మనకిల్ల గడవి ఏరుకున్నారు. అయ్యనాడు మా తండ్రికి చూడకయ్యనాడు కారణాలు వెరూరి ఓ నాయన మా తల్లికి చూడ కారణం మీరు వాడిని జీవితాలు పులిగినాడు మాత్రం ఒలికిల్ల గడ్డకేసిందే అమ్మా. పైన వాళ్ళు కారణాలు సిద్ధం చేసినారు, చూడ పేడ సిద్ధం చేసిందా పాల చేతులు పట్టుకొని పాల నిలబడి నిమ్మది గోవిందనరమ్మ నీ ప్రాణమైందా అత్త నాతో గాలి కాల్చిన అత్త నాతో మీ ఎవరో బియ్యం పోతే అత్తో నాతో ఎవరో కరబడి వారికి పోతే జాగ్రత్త అడుగుదల్లివా అత్తో రేపడుతుంది ఎవరు ఆగ్రహం అడుగుదల్లాలే అత్తో నీ ప్రాణం వెళ్ళిపోయినా మావా ఓ నా మావా నువ్వు నాకు పెడతాన్న పెట్టపోతివే మావా నా అత్త నీ ప్రాణం వెళ్ళిపోయినా అత్త ఓ నా అత్త నువ్వు పండగ నాకు అప్పలిత్తివి అదే అత్త ఈ చేత ఐదు అప్పాలిచ్చే మామా నువ్వు ఎవి వరంగా లేచి బర్రె పాలు విండేది మామా నాకెక్కడి వాళ్ళ ఖాతాల వేడికచ్చిలే అమ్మ ఖాతా చుట్టూ వాళ్ళ పుల్ల ముడుతుంటే తల రెండు తోడి పేడ దించినారు. పేడల్లో వాళ్ళ నీచులు కాటలో పెట్టిన మిగిలిన కజల మీద వచ్చారు. చెల్లె నిజుకొని గంగ రేవులో వేరు తడివేళ తాను చేసుకు వచ్చిన బండి నేను ఇల్లు పట్టుకొచ్చాను. కాటా చుట్టూ వాళ్ళ పుల్ల ముడుతుంటే తల ప్రేమ బాండి పెట్టేసి కొరి పుల్ల చేత పెట్టి కొరి వంటి పెట్టి బరబర బరబర కాటాలు కట్టుకున్నాయమ్మా కోడలు ఎలా చేత పొదలు పెట్టిండు. నీ బాగి నా బాగి సాగు అసలే వాడది సాగు అంటే అసలే మా అత్త బాగి మా బాగి కూడా ఇద్దరు వాళ్ళు గంగరేవుల వచ్చిండు. మా చెల్లె ఏడేళ్ళ చెల్లె మా చెల్లె ఏడేళ్ళ చెల్లె మా చెల్లెకి ఎవరు మా చెల్లెకి అవ్వలేదు మా చెల్లెకి అయ్యలేదు కాబట్టి మా చెల్లె ఆడవిల్ల మా చెల్లె తీసుకొని గంగారేవుల పోయి మా చెల్లెను బాబా పేరు అయ్య పేరు మీద 3 మురుగులు మనవనుండ్రి 7 సార్లు ముస్తామో దేవుడో రావుడో 7 ముస్తు 3 సార్లు 7 సార్లు ముస్తాడు
నా ఆడలో బాగా కింద ఏయ్, 3 ముత్తులే ముత్తుంది 7 ముత్తు అంటే సువ్వ అంతలా అయితే చెప్తా ఓయ్యా ఎన్ని ముత్తావు దేవుడు రాముడు బాబా ఓయ్యా నన్ను బాగా వదిలేవాడు మా ఆయన చూస్తాను మరి గంగపేటకి ఏనాడు తీసుకొచ్చిందో అవ్వ పేరు మీద ఏ పేరు మీద ఏనాడు పెట్టా నువ్వే